నేడు చాలా మందిలో కాఫ్ సమస్యను చూస్తున్నాం. వాతావరణ మార్పుల వల్ల, అలాగే కొన్ని వైరల్ ఇన్ఫెక్షన్స్ వల్ల ఈ యొక్క దగ్గు అనే సమస్య నేడు చాలా మందిలో చూస్తున్నాం. ఈ సమస్య ఎదుర్కొన్నప్పుడు హోమియో వైద్యంలో ఉన్నటువంటి ముఖ్యమైన మందుల గురించి ఈ యొక్క వీడియోలో తెలుసుకుందాం. కాఫ్ అనేది జనరల్గా వాతావరణంలో మార్పులు వచ్చినప్పుడు కానీ, లేదంటే ఏదైనా కోల్డ్ ఫుడ్ లాంటివి తీసుకున్నప్పుడు కానీ, అలాగే ఏదైనా జర్నీస్ చేసి వచ్చిన తర్వాత కానీ కాఫ్ అనేది, కోల్డ్ అనేది రావడం చూస్తుంటాం. ఇలాంటి సమస్య ఎదుర్కొన్నప్పుడు ముఖ్యమైన మందులలో మొదటగా ఇపికాక్ అనే హోమియో మందును చూసినట్లయితే, వీరికి కాఫ్ వచ్చినప్పుడు చెస్ట్ లో ఎక్కువగా ఫ్లమ్ అనేది ఉంటుంది. ఛాతిలో గురగుర లాంటి శబ్దాలు వస్తుంటాయి. అలాగే కొద్దిగా వామిటింగ్ సెన్సేషన్ కూడా వీరికి ఉంటుంది. వీరికి వేడి వాతావరణం అంటే గిట్టదు. అలాగే కాఫ్ కూడా తెమడతో కూడి వస్తూ ఉంటుంది. ఇలా వామిటింగ్ సెన్సేషన్ తో పాటు దగ్గు అనే సమస్య బాధిస్తున్నప్పుడు ఇపికాక్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. అలాగే ఈ యొక్క దగ్గు సమస్యకు హెపార్సల్ఫ్ అనే మందు కూడా చాలా బాగా పనిచేస్తుంటుంది. ఏవైనా చల్లటి కూల్ డ్రింక్స్ తీసుకున్న తర్వాత కానీ, లేదంటే చల్లటి గాలికి వెళ్ళి వచ్చిన తర్వాత కానీ తీవ్రమైన కాఫ్ తో బాధపడుతున్నప్పుడు ఈ యొక్క మందు అనేది చాలా బాగా పనిచేస్తుంటుంది. అలాగే వీరికి గొంతులో ఏదో గుచ్చుకున్నట్లుగా అనిపిస్తుంటుంది. మింగినప్పుడు గొంతులో తట్టుకున్నట్లుగా అనిపించడం వీరిలో గమనించవచ్చును. అలాగే చలిని వీరు భరించలేరు. చాలా సెన్సిటివ్ వ్యక్తులు. ఏదైనా విషయాన్ని లోపలికి తీసుకోలేరు. వెంటనే కోపం వచ్చే తత్వాన్ని వీరు కలిగి ఉంటారు. ఇలాంటి లక్షణాలు కలిగి ఉండి కాఫ్ అనేది ఉన్నప్పుడు ఈ యొక్క హెపార్సల్ఫ్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. అలాగే ఈ యొక్క దగ్గు సమస్యకు మరొక అతి ముఖ్యమైన మందు బ్రయోనియా. వీరికి డ్రై కాఫ్ అనేది ఎక్కువగా ఉంటుంది. అలాగే టంగ్ కూడా డ్రైగా ఉంటుంది. లిప్స్ కూడా డ్రై కావడం వీరిలో గమనించవచ్చును. విపరీతమైన దాహం ఉన్నప్పటికీ, నీళ్లు ఎక్కువగా తాగినప్పటికీ కూడా డ్రైనెస్ అనేది వీరిలో ఎక్కువగా ఉండడం గమనించవచ్చును. డ్రై కాఫ్, లైట్ గా తెమడ కూడా వీరికి పడుతుంటుంది. దగ్గినప్పుడు చేయితో ఛాతీని పట్టుకొని దగ్గడం అనేది వీరిలో గమనించవచ్చును. ఇలాంటి లక్షణాలు ఉండి డ్రై కాఫ్ సమస్యతో బాధపడుతున్నప్పుడు ముఖ్యమైన హోమియో మందుగా ఈ బ్రయోనియాను వాడుకోవడం చూస్తుంటాం. అలాగే వీరికి ప్రతి కదలిక ఇబ్బందిగా మారుతుంటుంది. ఏదైనా మూమెంట్ ఇచ్చినప్పుడు కాఫ్ అనేది ఎక్కువగటం వీరిలో చూడవచ్చును. ఇలాంటి లక్షణాన్ని ఆధారంగా చేసుకొని కూడా ఈ యొక్క బ్రయోనియా అనే మందును వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. అలాగే ఈ యొక్క దగ్గు సమస్యకు మరొక ముఖ్యమైన హోమియో మందు ఎకోనైట్. ఎప్పుడైనా చలిగాల్లో కానీ, లేదంటే ఏదైనా వాటర్ చేంజ్ అయిన తర్వాత కానీ, లేదంటే జర్నీస్ చేసి వచ్చిన తర్వాత కానీ వెంటనే కనుక కాఫ్ మొదలై డ్రై కాఫ్ అనేది ఇబ్బంది పెడుతున్నప్పుడు, అలాగే గొంతులో దురదలాగా అనిపిస్తూ కాఫ్ అనేది వస్తున్న సందర్భంలో ఈ యొక్క ఎకోనైట్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. ఎప్పుడైతే వాతావరణ మార్పులకు లోనై కాఫ్ సమస్యను ఎదుర్కొంటామో ఈ మందును అక్యూట్గా వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. ఇక చివరగా మరి ఒక ముఖ్యమైన హోమియో మందు మెర్క్సాల్. ముఖ్యంగా వీరిలో కాఫ్ అనేది నైట్ టైంలో ఎక్కువగా ఉంటుంది. అలాగే వీరికి దాహం కూడా ఎక్కువగానే ఉంటుంది. కాఫ్ రాత్రిళ్ళు వచ్చి నిద్ర డిస్టర్బ్ చేయడం వీరిలో గమనించవచ్చును. డే టైం తక్కువగా ఉండి రాత్రి వేళల్లో కాఫ్ ఎక్కువగా వచ్చి బాధిస్తున్నప్పుడు ఈ యొక్క మెర్క్సాల్ అనే హోమియో మందు చాలా బాగా పనిచేస్తుంటుంది. ఇలా రికరెంట్ గా వచ్చే కాఫ్ సమస్యకు హోమియో వైద్యంలో చాలా రకాల మందులుంటాయి. లక్షణాలను అనుసరించి మందులను వాడుకున్నట్లయితే ఈ యొక్క కాఫ్ లాంటి సమస్యలను త్వరగా అధిగమించవచ్చును. ఎప్పుడైతే ఈ యొక్క కాఫ్ లో ఇలాంటి లక్షణాలు కనిపిస్తాయో మందులను ఎంచుకోవడం ఇబ్బందిగా మారినప్పుడు దగ్గరలో ఉన్న డాక్టర్ సలహా మేర గనుక మందులు వాడుకున్నట్లయితే వెంటనే ఈ యొక్క కాఫ్ సమస్యను అధిగమించవచ్చును. మరి ఒక ముఖ్యమైన ఆరోగ్య సమస్య గురించి వచ్చే వీడియోలో తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం.